నా ప్రేమ నా ఫ్రెండ్స్కు తప్ప ఇంకెవరికీ తెలీదు. నేను పొద్దున్నే వస్తానని ఆయన అనుకుంటారు. నేను అబద్ధం చెప్పి ఊరికి వెళ్తున్నానని ఆయనకి తెలీదు. నేను కోరుకునేదల్లా రోజా సంతోషంగా ఉండటమే. తెల్లవారితే తన వివాహం, తన జ్ఞాపకార్థం నా దగ్గరుంది ఈ రోజా చెట్టొక్కటే. రాజా, నేను ఇంతవరకు ఎప్పుడు కంటతడి పెట్టి తెలియదు. ఎందుకంటే నాకు ఏడవడం అంటే నచ్చదు. నువ్వు నన్నే ఏడిపించావు. ఇదే నువ్వు ఉన్న పరిస్థితిలో మరెవరన్నా అయితే స్వార్థంతో తన సుఖాన్ని చూసుకునేవాడు. కానీ నువ్వు ఇంకోళ్ళ సంతోషం కోసం నీ ప్రేమనే త్యాగం చేశావు. యు ఆర్ గ్రేట్. త్యాగం చేయడంలో కూడా ఒక సంతోషం ఉంది కదా, అది నాకు ఇప్పుడే అర్థమైంది. కానీ ఒక సంగతి తెలుసా, ఒకవేళ ప్రేమ సక్సెస్ అయిందనుకో, అది ఒకరో ఇద్దరో పిల్లలు పుట్టేంత వరకు ఉండి తర్వాత తరిగిపోయే అవకాశం ఉంది. కానీ అదే ప్రేమలో ఓడిపోవడం జరిగితే ఆ మనిషి చచ్చేంత వరకు అది మనసులో సజీవంగా ఉంటుంది. నువ్వు ప్రేమలో ఓడిపోయి ఉండొచ్చు, కానీ మనిషిగా గెలిచావు.